14-15 গু গায়ক অকল তিন গিয়ে গাওয়ার বাদে রাইত কাইত অইগেছে। আমি কইলাম, "আর বাদ দেও বা, আপনারা আমারে কিতা লাগি জমাইলা?" বুলে, "ওই তো আপনে কিছু মারিফতি গাইতা।" বুলে, "দেও দুতারা।" দিছইন দুতারা, দুতারা অলা থইছি আমি, বেলা দিছইন। আমি 1 নম্বর উস্তাদ বেলা, থইছি বেলা অনু, আর বয়ান আরম্ভ করছি। কলে কলে আরফান ভাই লাখান এশকে দুলুল্লাহ আছলা কয়গু, ইতায় খালি আইয়া কইন, "বেলার টান এগু দেউক্কা না।" বুলে, "দিয়ার থুড়া বাদে।" থুড়া বাদে দিয়ার, ইনু তো আর কেউরর নাম পাইয়ার না, আমি নাম জানিও না। এক রাইত থাকলে বা অদেলা আরফান ভাইর অনু অইয়া রইছি, তো এর লাগি বারবার নাম আর, আমার মামনুর ভাই, আপনারার অনু তো নাম থাকলে জানিলাইমু ইনশাআল্লাহ। কেউ বেজার অইবা না বুলে, আমরার গাঁওর ওয়াজ আমরা আনলাম। আর আরফান ভাইয়ে আপনার দলা চাদর পিন্দি আইলা করি খালি তার নাম নি না, কমন নাম জানা আছে এর লাগি আইয়ার। বেজার অইতরা নি? জি না। আমার ভাই অকল মহব্বতর সাথে একবার কউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মাশাআল্লাহ, আমার খান্দার যে মুরব্বি সাব, তান আওয়াজ আর বাদ বাকি সারা নিবাই নিবাই থুড়া, অর্থাৎ খারাপ মেসেজ অইলো কি যে, "হুজুর, আপনে আর আটাইলাউক্কা, আমরার জানো ধরি দিছে।" না নি? সুবহানাল্লাহ, বড়। বাড়িত বেটিন্তে মনো করউক যে হাসার লগর মুল্লায় বয়ান করের মানুষ আছইন না, কইবা মনো কয় সারা খাংলা খাত বাইন গুচ্ছুত অইগেছে। আমার ভাই অকল, আমার বুজুর্গ অকল, লাহুতর কুঞ্জি যেগু, ইগু ইলা অইতো নায়। ইগু আল্লাহ অউ পয়লা পুঞ্জি যেগু কইছি, লাহুতর কুঞ্জি কুলো ইল্লাল্লাহ জপিয়া। অউ বাক্সগুর খান্দাত আল্লাহ প্রত্যেক দিন রাইত আইয়া বইন। কও না সুবহানাল্লাহ। সুবহানাল্লাহ। অউ যাইন যেতাউ করমু রাইত উঠিয়া, প্রেমর সহিত, দয়া করিবা, ইতার কুনু মতলব নাই। আল্লাহ, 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 ভালা আছইন, ইতা উড়াও, আমি আগে যেতা দেখাইছি, ইতা না। আল্লাহ, আর গুনা করতাম নায়, আল্লাহ, আর গুনা করতাম নায়, মাফ করি দিলে তো রব্বানা আতিনা, আসসালামু আলাইকুম রহমতুল্লাহ, আসসালামু আলাইকুম, আর কি, আতিনা। নমাজো গিয়া দেখইন জানি, ওই যে কইলাম, নমাজ পড়লে গুনা। কুন লাইন, কুন গল ঘটনে? আপনে গিয়া নয়তো চলিয়া লিল্লাহি তাআলা সানা সুবহানাকা পড়ি, আল্লাহু আকবার, কাবাতি শরীফতি আল্লাহু আকবার। হে গিয়া মুখে কাবাতি শরীফতি কর, নয়তো ক্ষতিগ্রস্ত রসুলুল্লাহ তাআলা মুতাওয়াজ্জিহান ইলা জিহাতিল। ভিতরে সারা দুনিয়ার যা বিপদ আপদ নিয়া অনু, ইয়া আল্লাহ, কিলা কিতা করতাম। সজ্জাত অইছো গেলে খালি দুড়ুম দুড়ুম যদি খাসা প্লাস্টার অই যায় এক দুই দিনো। তে আর প্লাস্টার ভাঙ্গি লইছে আল্লাহর বন্দায়। আপনে 2 রাকাত পড়বার আগে 12 রাকাত পড়িয়া, ওবা চাও, রুকু তসবি কুন্তার খবর নাই, খালি এখন বাড়ি মারে আর খালি দুম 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 দুম। আর এর বাদে আসসালাম, অনু এক গোসা। আর অনু আসসালাম, আর এক গোসা দিয়া, রব্বানা আতিনা কিছু দিলে দেও যাইয়া গিয়া উড়াউড়ির ফারা বিড়ির কপে ধরি লিছে। ওলা অয় না নি? ও আল্লায় কইতরা, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম। তুমি তাইন এই ধরনর আসিমগঞ্জ নাম হুনছলায় নি? হউ হনু ঘটনা ঘটিছে। আসিমগঞ্জর হুজুররে তান উস্তাদে কইতরা বাংলাদেশর বায়ুমপুরি হুজুর রহমতুল্লাহ আলাইহি, ও ইমদাদুর রহমান নাম, দুলভপুরি হুজুর নামে মশহুর। তান ফুয়ার নাম আবু সুফিয়ান, আবু মুহাম্মদ সুফিয়ান শেখুল হাদিস, বর্তমানে আসিমগঞ্জ টাইটেলর। তানে তান উস্তাদে কইতরা, "ও বাবা, মূর্খর কুড়া খাওয়ার কলে নমাজ পড়িও না।" কউক্কা সুবহানাল্লাহ। ওইটা নমাজ ফরিস্তা অকলে কপালো মারিয়া কইবা, "ও লইয়া যা তোর নমাজ।" এখন দেখলায় নি, নমাজ পড়িয়া গুনাগার নায় নি? আর না অইলে গান গাইয়াও, আল্লাহ রসুলর যদি গান গাইতে পারো, হগলার হেড অফিস বালা করিয়া, তানে রাজি রাখিয়া যেলা বাসকান্দির হুজুরে কইছইন, "আমি কুটাত আত দিলে আল্লাহর আওয়াজ পাইছি।" অউ দুতারা বাজাইলেও কুনু বাধা নাই। আমি শর্টকাট করি কইয়ার, যে সময় আমি বয়ান এক 20-25 মিনিট করছি, আর তারারে হুনাইবার লাগি বেলাত টান দিলাইছি, দুই একটা দিয়া কইছি, লা ইয়াজুজ, হারাম আলাইক হাজিহিত তারিকা, আল গিনাউ হারামুন, ফাহুয়া তালাজ্জুজু বিহি কুফরুন, गाना गाना ये हराम है और इससे इंटरेस्ट और लिज्जत और बजना ये कुफुरी है। এর মতলব ভাঙ্গিয়া দেই আমি। আল গিনাউ হারামুন, গান এমনে গাওয়া হারাম। কুন জাত গান? নারে নারে বন্ধুরে, কুমড়া খাইলো উন্দুরে, রুয়া রুইতে রুইতে আমার কোমর তেড়া রে, সাধের গরিব। নারে নারে বন্ধুরে, কুন্তার অর্থ নাই। রুয়া রুইতে রুইতে আমার কোমর তেড়া হইয়া গেল রে। আপনার বাড়ি থাকি আপনার বেটির কুন্তে মশা দেইন না কেনে রে বন্ধু, বাড়িত গিয়া আইজ খেসি মুরে। ইতা না। বন্ধ হেরানি আইছে, গান গাও। গান গাও বন্ধ। বন্ধুয়ে আমার গানর পারমিশন দিয়া যাইয়ার। আমি মিডিয়ার যুগে কইয়ার, আল্লাহর নবীজিয়ে তান চাচাজির বিয়ার মধ্যে বেটিন বেটাইন আনছইন গান গাওয়াইবার লাগি। কও সুবহানাল্লাহ। জায়েজ তরিকে কুন জাত গান? গান কিতা? কইলাম না নি, নমাজ যদি লাইনে পড়ো না, গুনাগার অইবায়। আর গান যদি লাইনে গাও, নেককার অইযিবায়। নবীজিয়ে তান চাচা আব্বাস রাদিয়াল্লাহু তাআলা আনহুর বিয়াত বেটিন বেটাইন জমা করছইন। আমার মা বইন অকল, বাড়িত বেটিন্তর বিয়াত গীত গাইও, সওয়াব আছে। হুনছলায় নি কুনুদিন? কইবায় রে, ইগে মনো কয় মন জয় করতো করি আর ভাইরাল করতো করি অখান আউরি মাতিলাইছে। জি না, জি না, হাদিস দ্বারা প্রমাণ দিয়া দিয়া যাইয়ার। জাইজ তরিকায় গান গাইও, গীত গাইও। মশরি দিলা না, তুমার মাই বাপে বদনা দিলা না, টান দিয়ে যাদি, তুমার আমার ভাইরে একলা পাইয়া উল্টা পাল্টা বুঝাইলায়। লাল লিল লিল মশরির তলে ভাবি কিলা কিলা ঘুমাইলায়। আমার ভাইরে সিধা পাইয়া উল্টা পাল্টা বুঝাইলায়। গাও, ভালা কথা। ও হুনো, নবীজির চাচাত কিতা গাইছইন, তারা তো আরবি ভাষায়। আতাইনাকুম, আতাইনাকুম, ফাহাইয়ানা ওয়াইয়াকুম। মালি আরাকুম কুল্লাকুম কিয়ামা, আল কাহলু ওয়াশ শাব্বানু ওয়াল গুলামা। আরবি ভাষা। আমার মা অকলে গাইও। আর বানাইয়া, তুমার মাই বাপে বদনা দিলা না, সাটি দিলা না, ফাটি দিলা না। আছে না নি ফাড়াই ফাড়াইয়া? অগুয়ে মা বাপ ছাড়িয়া কান্দিয়া এক দেশ থাকি আনজান দেশো আইছে, অগুরে ফুর্তিত উঠাইয়া কিছু ফুলাইয়া, অগুর যেলা আশায়, অউ তরিকায় গাও, সওয়াব অইবো। ইগুরে ফাড়াইয়া, ফিসকা দিয়া, লেঞ্জুর দিয়া, ফিসকা দি, ইগুরে অমনেউ কান্দিয়ার। আর এর বাদে তুমার মাই বাপে বড় লিজ্জতি, লাজ শরম নাই গো কইনা। ইতা কইও না। কইনা গিয়ে দুলহা দুলহনি যেলা খুশ অইন, অলা গাও চাইন। ইনশাআল্লাহ সওয়াব আছে। আল্লাহ আল্লাহ রসুলর অর্থওয়ালা গান গাও চাইন। অর্থওয়ালার গান দিয়ার, বন্দ হেরান অইছো আলোর ফাটো, বিড়ি খাইতরায় খাও, কুনু গুনা নাই। বিড়ি খাওয়াত গুনা আছে নি? মাতো নাই কয়জনে? কুনু গুনা নাই। সিগারেট খাওয়াত কুনু গুনা নাই। মকরু। ফতোয়া পাইছো নি? আমি ফতোয়া দেওয়া মকরু। কুনু কুনু আলিমে কইতরা মকরুও নায়। কিন্তু ইগু হারামও, ইগুত গুনাও। পাইছো নি কথা? অমন বেপারি, অমন বেপারি। লাইন ছাড়া চলে না তুমার। ইতা আগে অত সময় মাতিছে না নি কোরআন হাদিস দি? ইয়ান দিয়ান ঠিক রাখিও, চালাইও না। ওরে পাইকের হাতে বৈঠা দিয়া তুমি করতালও বাজাও। করতাল বুঝো নি? ইতা হুরুতায় বুঝতা নায়। এই নাওত করতাল দেখছলায় নি? আর ইয়ান দিয়ান ঠিক রাখিয়া চালাইও না। জানে কর মানুষ অন থাকি সারা লইয়া, আর নাও 15-20 খান লইয়া গিয়া আর বরাকো লইতো বাবা, আর আপনার ক্ষমতা লইলেইতো। ইতা সব বাসকান্দির হুজুরে আমারে নিয়া নাও দৌড়াইতো না, কউক্কা সুবহানাল্লাহ। আর ওটা আল্লাহ আল্লাহ রসুলর গান গাইছি, কইলাম না নি? আল্লাহ আল্লাহ রসুলরে ঠিক রাখো, অনু বউ চাই, মিয়াদি ফাট্টাত। আর এর বাদে দুটা রাত বেলা যেতা দেও, বেলা থাকি ইনশাআল্লাহ আওয়াজ আইবো আল্লাহ আল্লাহ। আল্লাহ আল্লাহ। আমি আওয়াজ আনাইছি বেলাদি। 12,000 তারে ঠেলি চলের মণিপুরে। 12,000 তারে ঠেলি চলের মণিপুরে। মহাজন বসিয়া দারে দেখে সেই তার। তারে তারে লাগলে গোসা, উড়ে আগুন হইয়া ফর্সা। বলইন পাগল দূরবীন সা দেখবায় চমৎকার। 12 আল্লারে বেরো, যদি মারতে পারো 13 পাইবায় আরো। 12 তাহাজ্জুদর নমাজর লগে সম্পর্ক লাগাইয়া দেখো, এর বাদে আপনার মাকির মধ্যে ওলা টুন টুন করো, ইগু থাকি আল্লার আওয়াজ আইতো পারে ইনশাআল্লাহ। কউক্কা ইনশাআল্লাহ। আমার ভাই অকল, আমার বুজুর্গ অকল, ও আমি ইতা লাগি গায়ক অকলর কথা শেষ করি লইলাম, বাদে যেগু চুল আলা, যেগুর ফাও চুমা খাইন, লাইট লিমাইয়া আপনার বেটাইন বেটিনতে, অগু আব্বাস নাম, অগে আইয়া আমার আঞ্জা করি ধরিয়া কয়, "হুজুর তৌবা করাউক্কা", কারণ আমি বয়ান করছি, বয়ান করি ওটা সারা দেখাইয়া কইছি, অউ তরিকায় যদি গাও, আল্লাহ বেশি খুশ অইবা। আমি আপনারারে কইয়ার, বিড়ি সিগারেট হারাম নায়, হারাম অউ সময় আপনে আধাখান খাইয়া ফালাই দিতো না, অউ আপনে হারাম কাম করলা, স্ট্যান্ডারি করিও না। চা খাইয়া আর কত ফুটা মুরত অইয়া আপনে গুনা করলা, হারাম করলা। হালাল জিনিস খাইয়া সওয়াব করলা, নবীজির তরিকায় ডাইনাত দি খাইলা, সওয়াব পাইলা। চা খাইলা আর স্ট্যান্ডারি না, আধা ফালাই দিলা, অউ গুনা করলা। বিড়ি অগু সারাটা খাইয়া গুলি লও। আমি পারমিশন দিয়ার না, পারলে ছাড়িতেও ভালা কথা। ইগু